สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ เจ๊ตาก็จะมาวางแนวทางของลาวพัฒนาค่ะ กราบขอบบุญขอบคุณเอฟซีเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ที่เข้ามาให้กำลังใจเจ๊ตาเนาะ เข้ามาติดตาม เข้ามารับชมรับฟังเนาะค่ะ กราบขอบพระคุณหลายๆ เห็นอยู่นี่ประวัติของ ช.ชัยชาญค่ะ ช.ชัยชาญเพิ่นเข้าไปสองงวดติดค่ะพี่น้อง วันนี้วันที่ 3 วันที่ 3 ก็เข้า วันที่ 5 ก็เข้าค่ะ วันที่ 3 26 แล้วก็ 29 เนาะ เลขตัวเก่าเนาะพี่น้อง เลขตัวเดิมเนาะ ออกไหม 26 26 วันที่ 5 เนาะค่ะ ให้เบิ่งสองงวดของเพิ่นเข้าติดกันสองงวดค่ะ ช.ชัยชาญเนาะ แล้วก็จะให้เบิ่งของเลขลับน้ำโสมค่ะ คู่กัน ให้เบิ่งเลขลับน้ำโสม ประวัติของเลขลับน้ำโสมเนาะค่ะ ลับน้ำโสมเพิ่นก็เข้าไปคือกัน เอฟซีมีไผตามไผได้นำเพิ่นบ่ มีไผตามบ่น้อ ลับน้ำโสมกับ ช.ชัยชาญเนี่ย มีเอฟซีตามบ่เนาะค่ะ ถ้าได้ก็ดีใจนำเนาะ เอามาประเบิ่งค่ะ วันที่ 7 มาเบิ่งนำกัน แนวทางใหม่ของ ช.ชัยชาญเนาะค่ะ แนวทางใหม่ของเพิ่น ไผจะตามก็เตรียมแคปหน้าจอเนาะ เตรียมแคปหน้าจอไปต่อกับเพิ่น วันที่ 7 ค่ะ ช.ชัยชาญ ลาวพัฒนาเนาะค่ะ แคปหน้าจอค่ะ เตรียมแคปหน้าจอ วิ่งรูดค่ะ ช.ชัยชาญเพิ่นให้มา 8 กับ 4 สองตัวสี่หางค่ะ 84 83 41 40 เบิ้ล 44 88 สามตัวค่ะ 840 484 883 วิ่งค่ะ 8 กับ 4 นี่เด่นแค่ 4 ตัวเดียวเนาะ รอง 8 เด่น 4 รอง 8 ค่ะ สองตัวสองหางค่ะ เพิ่นเน้น 83 40 สามตัว 840 ให้หางเดียวค่ะ ช.ชัยชาญให้หางเดียวเนาะค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณ ช.ชัยชาญค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง ช.ชัยชาญ แคปหน้าจอ ไผจะไปต่อกับเพิ่น แคปหน้าจอแล้วก็ไปต่อค่ะ เลขลับน้ำโสม เอาไปเฮี้ยงเบิ่งใส่กันเด้กับ ช.ชัยชาญ บางอย่างนี่เนาะ ประวัติเพิ่นเนาะ ประวัติผู้เพิ่นเข้าเนาะพี่น้องเนาะ ให้เพิ่นเบิ่ง 29 เพิ่นเข้าไปเนาะค่ะ ล่างบ่ได้กลับ 926 บน 29 ล่างเนาะค่ะ เลขลับน้ำโสม กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้มา 3 กับ 7 3 กับ 7 สองตัวสี่หางค่ะ 37 38 74 75 เบิ้ลก็จะมี 33 กับ 77 ค่ะ สามตัวนี่สามหาง 374 757 337 วิ่งรูดเพิ่นบ่เด่นจักตัวเด้อค่ะพี่น้อง บ่มีวงกลม เพิ่นให้มาแบบนี้ เพิ่นบ่เด่น เพิ่นก็สิท่อกันเนาะ บ่มีวงกลมนะ ก็สิท่อกัน ทุกเทื่อก็สิมีวงกลมอยู่ เพิ่นบ่มีวงกลมให้ เอาที่เฮาชอบเฮามักพี่น้อง จัดไป ชอบก็จัด ขัดก็ผ่านเนาะ เน้น 38 กับ 75 ค่ะ สามตัวนี่ 757 337 สามตัวเน้นให้อยู่สองหางเนาะค่ะ เอามาไปต่อ ไปต่อ อ.เพชร อ.เพชรหลุดไปเด้อค่ะพี่น้อง กราบขอโทษขออภัยแทน อ.เพชร กราบขออภัยเอฟซีค่ะ ผู้เพิ่นเข้ามารับชมรับฟังเนาะ แนวทางบ่เดิน ขออภัยหลายๆ ขออภัยแทน อ.เพชรค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง แนวทางเพิ่นบ่เดินเนาะพี่น้อง รับชมรับฟังเป็นเพียงแนวทางนะคะ อะไรก็เกิดขึ้นได้คือว่าแล้วเนาะ มีหลุดมีเข้าเนาะค่ะ กราบขอบบุญขอบคุณ อ.เพชรค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เจ๊ตาให้กำลังใจคือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะ เป็นกำลังใจให้คือเก่า เอามาไปต่อค่ะ เบิ่งใหม่ ลุ้นใหม่ กับ อ.เพชรลาวพัฒนาวันที่ 7 เนาะค่ะ วิ่งรูดเพิ่นให้มาค่ะ 1 กับ 7 สองตัวค่ะ สองตัวสี่หาง 13 12 74 75 เบิ้ลจะมี 77 ให้ตัวเดียว หางเดียวค่ะ หางเดียว 77 เบิ้ลเพิ่น สามตัว สามตัว สามตัวสามหาง 174 713 757 757 อ่ะ วิ่งรูดรอง 1 ค่ะ เด่น 7 วงกลมให้เด่น 7 สองตัวสองหางค่ะ 13 กับ 75 สามตัวสามหาง 713 แคปหน้าจอค่ะ ใครจะไปต่อ ใครจะไปต่อกับ อ.เพชรเนาะค่ะ ใครจะไปต่อแคปหน้าจอ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ กับ อ.เพชร ต่อไปค่ะ ต่อไป ของเจ๊ตาเองพี่น้อง หลุดไปอีกแล้ว หลุดอีกแล้ว เป็นจั่งใดเจ๊ตาเจ้าคือบ่เดินแน่น้อ ว่าติ เอฟซี ขอโทษขออภัยหลายๆ ค่ะ พัฒนาสูตรแนวใด ว่าติ เอฟซีเพิ่นคอมเมนต์เข้ามาอยู่ เพิ่นถามเจ๊ตามาอยู่เนาะค่ะ เอฟซีผู้น่าฮัก เอฟซีเจ๊ตา เจ๊ตาได้ตัวใดว่าซั่น ก็บอกเพิ่นไปอยู่เด้พี่น้อง ตอบคอมเมนต์เพิ่นไป กะบ่เข้าเนาะ หลุดไป ซอกหาแนวใด แนวทางเจ้าว่าติ เอา อยากให้เข้าอยู่ค่ะพี่น้อง เจ๊ตาก็ซอกหาอยู่นี่ล่ะ วันที่ 7 เด้พี่น้อง วันที่ 7 มาลุ้นกันใหม่เนาะ ขอโทษขออภัยหลายๆ ค่ะ ที่แนวทางเจ๊ตาบ่เข้าเนาะ ขออภัยหลายๆ มาลุ้นใหม่ไปต่อวันที่ 7 ค่ะ กราบขอบบุญขอบคุณที่มากดไลค์ มาส่งกำลังใจให้เจ๊ตาเนาะค่ะ เพิ่นมาส่งหัวใจให้เป็นกำลังใจให้เจ๊ตาว่าซั่น กราบขอบพระคุณเป็นอย่างสูง ลุ้นต่อค่ะ วันที่ 7 กับเจ๊ตาพารวย วิ่งรูดค่ะ เจ๊ตาให้ 6 กับ 0 สองตัวสี่หางค่ะ 61 60 08 09 เบิ้ล 66 00 ค่ะ สามตัวสามหาง 608 061 009 ค่ะ วิ่งรูดนี่เด่น 6 เด่น 6 ตัวเดียวค่ะ รอง 0 เน้น 60 กับ 09 สามตัวค่ะ เจ๊ตาให้สามตัว 009 ใครจะตามต่อกับเจ๊ตาแคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เอฟซีใหม่ถ้าเพิ่งเข้ามาเนาะพี่น้อง บ่ทันได้กดติดตามค่ะ ถ้าชอบคลิปนี้เนาะ ถ้าไม่ชอบก็ผ่านไปคือว่าล่ะค่ะ ชอบคลิปนี้ก็กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ กดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆ ยามเจ๊ตาลง ลงปุ๊บได้เห็นปั๊บเนาะค่ะ ทันใจ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ